الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އަޅުގަނޑުމެންގެ ޕާޓީގެ އެންމެހާ ލޮބުވެތި ސަޕޯޓަރުން، އަޅުގަނޑުމެންގެ ލޮބުވެތި މެމްބަރުން، އަދި ދިވެހި ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިރޭ މިއޮތީ ވަރަށްވެސް ފޯރިގަދަ މާހައުލެއް. އަޅުގަނޑުގެ އަޑު އެހާ ދުރަށް ދާކަމެއް ޔަގީނެއްވެސް ނޫން. އެކަމަކު، އާދެ، އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ، މިތަނުން މިއަދު އެބަ ވަރަށް ސާފުކޮށް ޑިމޮންސްޓްރޭޓް އެބަ ކޮށްދޭ، މިރާއްޖޭގަ ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން ތަންމިނަށް އޮތްކަން. އެއްވެސް ކަހަލަ ހުރަހެއް ނެތި، އެއްވެސް ކަހަލަ ހިފެހެއްޓުމެއް ނެތި، ސިޔާސީ ވާހަކަތައް ދެއްކުމަށް، ސިޔާސީ މަސައްކަތް ކުރުމުގެ ފުރިހަމަ މިނިވަންކަން މިއަށްވުރެ ބޮޑަކަށް އަޅުގަނޑަކަށް ހިއެއްނުވޭ ދުނިޔޭގެ އެއްވެސް ތާކު އޮންނާނެ ހެނެއް. އާދެ، މިދިޔަ ދެ އަހަރާ ބަޔާގެ ތެރޭގަ އަޅުގަނޑުމެން ހަމަ ޔަގީނުން ވެސް ސާބިތު ކޮށްދީފަ ވާނެ، މިގައުމުގަ ސިޔާސީ ހަމަޖެހުން ގާއިމް ކޮށްދީފަ ވާކަން. އެއްވެސް ސިޔާސީ ލީޑަރެއް ޖަލަކަށް ނުލަން، އެއްވެސް މީހަކު ސިޔާސީ ސަބަބަކަށްޓަކާ ހައްޔަރެއް ނުކުރަން. ހަމަ ވަރަށް މިނިވަންކަންމަތީގަ، ވަރަށް ފުޅާ މިނެއްގަ ކޮންމެ މީހަކަށްވެސް ސިޔާސީ މަސައްކަތް އެބަ ކުރެވޭ. އެހެންނަމަވެސް، މީގެ ކުރީގެ ދައުރުތަކުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ މުޅިން އެހެން މަންޒަރެއްކަން އަޅުގަނޑުމެން އަދި ހަނދާން ނެތޭހާ ދުވަހެއް ނުވޭ. ސިޔާސީ ވެރިއެއް ވެއްޖިޔާ އަދި އަމުދުން ޕާޓީއެއްގެ ލީޑަރެއް ނޫނިޔާ ގައުމުގެ ރައީސްކަން ކޮށްފަހުރި މީހެއްވިޔާ މީގެ ކުރިން އާއްމު އާދަޔަކަށް ވެފަ އޮތީ ޖަލުގަ ބެހެއްޓުން. އެއީ މީގެ ކުރީގަ މި ގައުމުގަ ސިޔާސީ މަސައްކަތް ކުރި ގޮތަކީ. އަޅުގަނޑު ރައްޔިތުންނަށް ވީ ވައުދަކީ އެކަން ނިންމާނަމޭ. މި ގައުމުގަ ސިޔާސީ ގޮތުން ބަދަލު ހިފުން އެއީ އަޅުގަނޑު ގަބޫލު ކުރާ ކަމެއް ނޫނޭ. އެ ނެވަ އެންޑިން ވިޝަސް ސައިކަލް ނިމުމަކަށް ގެންނާނަމޭ. އަޅުގަނޑުމެން ހަމަ ޔަގީނުން ވެސް އެކަން ނިމުމަކަށް ގެނެއްސި. އެހެންނަމަވެސް، އިދިކޮޅު ފަރާތްތަކުން އަޅުގަނޑުމެންނާ ވާދަވެރި ސިޔާސީ ލީޑަރުން އަޅުގަނޑު ހިތުން ބޭނުންވެގެން އުޅެނީ އަނެއްކާވެސް އެކަން އިޔާދަ ކުރަންހެން. އަޅުގަނޑު ހިތުން ދިވެހި ލޮބުވެތި ރައްޔިތުން ހަމަ ޔަގީނުން ވެސް ބޭނުންވާ ކަމެއް ނޫން އެއީކީއެއް. އާދެ، އަޅުގަނޑުމެން ގަބޫލު ކުރާ ފަލްސަފާއަކީ ޑިމޮކްރަސީގެ ރިވެތި މިސާލުން ގައުމުގެ ކަންކަން ގެންދިޔުން. އެހެން ވީމަ، މިދިޔަ ދެ އަހަރާ ބަޔާގެ ތެރޭގަ މިދެންނެވި ސިޔާސީ ހަމަޖެހުން މި ގައުމުގަ އަޅުގަނޑުމެން ގާއިމް ކުރީ. އާދެ، ހަމަ އެއާއެކީގަ މި ގައުމުގެ ވެއްޓިފައި އިޤްތިޞާދީ އަނދަވަޅުން ނަގާ ކޮޅަށްޖެހުމަށްޓަކާ މަސައްކަތްތައް ވެސް އަޅުގަނޑުމެން ކުރީ ހަމަ އެ ގައުމީ ވިސްނުމުގަ. އާދެ، އަޅުގަނޑު ހަމަ ހިތަށް އަރާ މީގެ ކުރީގަ މި ގައުމު އިން ހާލަތު ރައްޔިތުންގެ ތެރެއިން އަޅުގަނޑުމެންނާ އިދިކޮޅު ފިކުރުގެ މީހުން ޚާއްޞަކޮށް ހަނދާން ނެތުނީ ބާވޭ. އެފަރާތްތަކުން މި ގައުމުގެ ސަރުކާރު ހިންގުމުގަ ތިބިއިރުގަ، މި ގައުމުގެ އިޤްތިޞާދު އޮތީ ވަރަށް ބޮޑު އަނދަވަޅަކަށް ވައްޓާލާފަކަން. އާދެ، ކޮންމެއަކަސް މިދިޔަ ދެ އަހަރާ ބަޔާގެ ތެރޭގަ އަޅުގަނޑުމެން ވާނީ ވަށާ ޖެހޭ އިޤްތިޞާދީ ސިޔާސަތެއް ތަންފީޒު ކޮށްފަ. އެ ސިޔާސަތުގެ ނަތީޖާއެއް ގޮތުން ރައްޔިތުންގެ ބޮލުގަ އަޅުވާފަވާ ބޮޑެތި ބޮޑެތި ދަރަނިތައް ދައްކާ ޚަލާސް ކުރަމުން އަޅުގަނޑުމެން މި އަންނަނީ. އޭގެ ތެރެއިން މިދިޔަ ދޮޅުމަހެއް ތެރޭގަ އެކަނިވެސް، މިދިޔަ ދޮޅުމަހެއްހާ ދުވަސް ތެރޭގަ އެކަނިވެސް އަޅުގަނޑުމެން ދައްކާފިން ގާތްގަނޑަކަށް ބިލިއަނެއްހާ ޑޮލަރުގެ ދަރަނި، ބިލިއަނެއްހާ ޑޮލަރުގެ ދަރަނި. މީގެ އެންމެ ބޮޑު ދަރަންޏަކީ މި މަޝްހޫރު ސުކޫކް. އެ ސުކޫކުގެ ދަރަނި 524 މިލިއަން ޑޮލަރު އަޅުގަނޑުމެން ދެއްކިއިރުގަ، އަޅުގަނޑުމެންގެ ވަރުގަދަ ހަރު މުދާތައް ވެސް ވަނީ ރަހުނުކޮށްފަ. އެ ރަހުނުން ވެސް އެ ތަންތަން ސަލާމަތްކޮށް، ރައްޔިތުންގެ އަތްމައްޗަށް އެތަންތަން އަޅުގަނޑުމެން ވަނީ މިހާރު ގެނެސްދީފަ. އާދެ، މި ވާހަކަތައް މީ ހަގީގަތް. ހަގީގަތަކީ ރައްޔިތުންގެ ތެރޭގަ އޮޅުވާލެވޭނެ އެއްޗެއް ނޫން. ބަޔަކު ކޮންމެ ފަދަ ގޮތަކަށް ވާހަކަ ދެއްކިޔަސް، ކޮންމެ މަގްސަދެއްގަ ވާހަކަ ދެއްކިޔަސް، ހަގީގަތް އޮންނާނީ ހަގީގަތް ގޮތުގަ. ގަބޫލުކުރާ ގަބޫލުކުރުމުގެ ސަބަބުންނެއް ހަގީގަތެއް ބަދަލެއް ނުވާނެ. އެއީ އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާނުގަ ބަހައްޓަން ޖެހޭނެ ހަގީގަތެއް. އެއްވެސް ހާލެއްގަ ކުރާ ކަމެއްގެ ހަގީގަތް ބަޔަކު އަދި ދައްކާ ވާހަކައިގެ ސަބަބުން ބަދަލެއް ނުވާނެ. މިދިޔަ 40އަކަށް ދުވަސް ތެރޭގަ 974 މިލިއަން ޑޮލަރު، ގާތްގަނޑަކަށް ބިލިއަނެއްހާ ޑޮލަރު ދެއްކުމުގެ މި ބުރަ މަސައްކަތް އަޅުގަނޑުމެން ކުރީ ގައުމުގެ މުސްތަގްބަލަށްޓަކާ. މި ހަގީގަތް ބަދަލެއް ނުވާނެ. އެކަން އެގޮތަށް ކުރުމުގެ ނަތީޖާއެއް ގޮތުން މިހާރު އަޅުގަނޑުމެންގެ ކޮންމެ ރައްޔިތެއްގެ ބޮލަށް ޖެހިފަވާ، އޭގެ ކުރިން ޖައްސާފައި ދަރަނިން އެތައް ތަނެއް މިވަނީ ލުއިވެގެން ގޮސްފަ. އަޅުގަނޑުމެންގެ އަންނަން އޮތް ޖީލުތަކަށްޓަކާ އަޅުގަނޑުމެންގެ ގައުމު މިދަނީ އިރާދަކުރެއްވީތީ ސަލާމަތުގެ އައްސޭރިއަކަށް ގެންދެވެމުން. އެއީ އަޅުގަނޑުމެން ދިވެހީންގެ ރާއްޖެ ގެނައުމަށްޓަކާ ވީ ވައުދުގެ ތެރޭގަ ހިމެނޭ އެންމެ މުހިއްމު އެއްކަންތައް. އެންމެ މުހިއްމު އެއްކަންތައް އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ނަގާ ކޮޅަށް ޖެހުން. އަޅުގަނޑުމެން އިޤްތިޞާދު ނަގާ ކޮޅަށް ޖެހުމަށްޓަކާ މިކުރާ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ ވަރަށް ބޮޑަށް ކާމިޔާބުވަމުން މިދަނީ. އާދެ، އަޅުގަނޑަށް މުހިއްމީ އަޅުގަނޑުމެންގެ އާންމު ރައްޔިތުންގެ ދިރިއުޅުމުގެ ހާލަތު ރަނގަޅު ކުރުން. ކޮންމެ ރައްޔިތަކު ގެއަށް ގެންދަން ލިބޭ އެއްޗެއް އިތުރު ކުރެވޭނެ ގޮތެއް ވޭތޯ ބެލުން. ކޮންމެ ރައްޔިތެއްގެ އަސާސީ ބޯހިޔާވަހިކަން ކަށަވަރު ކުރެވޭނެ ގޮތެއް ވޭތޯ ބެލުން. ގަންނަން ހުންނަ މުދަލުގެ އަގު އަތްފޯރާ ފަށަށް ގެނެވޭނެ ގޮތްތައް ފަހިކުރެވޭތޯ ބެލުން. އެ ސިޔާސަތު ތަންފީޒު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ވަށާޖެހޭ އިޤްތިޞާދީ ސިޔާސަތެއް މިދަނީ ތަންފީޒު ކުރަމުން. އެ މަސައްކަތް އެއީ ވަރަށް ރޭވުންތެރިކަމާއެކީގަ އަޅުގަނޑުމެން ކުރަމުންދާ މަސައްކަތެއްކަން ތިބޭފުޅުންނަށް މިދެންނެވި ފަދައިން އެ ބޮޑު ބިޔަ ދަރަނިތައް ދެއްކުމުން ވެސް ފާހަގަވެގެން އެބަދޭ. އާދެ، އިރާދަކުރެއްވިއްޔާ މި ކުރެވޭ އިޤްތިޞާދީ މަސައްކަތުގެ ނަތީޖާއަކަށް ވެގެންދާނީ ރައްޔިތުންނަށް އަތްފޯރާ ފަށަށް، ރައްޔިތުންގެ މުދާ، ރައްޔިތުން ގަންނަން ބޭނުންވާ ތަކެތި ލިބޭ ގޮތް އިތުރަށް ފުޅާވެގެން ދިއުމަށް، އަދި މި ކުރެވޭ ބޯހިޔާވަހިކަމުގެ ތަރައްގީގެ މަޝްރޫއުތަކުގެ ނަތީޖާއަކަށް ވެގެންދާނީ އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުމެން މި ސަރުކާރު ވެގެންދާނީ މިހާތަނަށް އެންމެ ގިނަ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ކަށަވަރުކޮށްދޭ ސަރުކާރު ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑު ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް އަރުވަން. މީގެ ކުރީގަ ސަރުކާރުތަކުން ހަމަ ޔަގީނުން ވެސް ބޯހިޔާވަހިކަން ފޯރުކޮށްދޭން ވިސްނާފަ ވަނީ އިންތިހާބު އައިސް ބޯމަތިވީމަ. އެއީ އަޅުގަނޑުމެންނަށް ފެންނަން އޮތް ހަގީގަތް. އިންތިހާބު ކައިރިވީމަ ބިންގާ އަޅާ، ބިންގާ އަޅާ ނޫނިއްޔާ މަސައްކަތްތައް ފަށާ. އިންތިހާބު ނިމޭއިރުގައި އެތަންތަނެއް މީހުންނަކަށް ނުއެއް ދެވޭ. މީ މި ވޭތުވެދިޔަ ދެ ސަރުކާރުން ވެސް ފެނިފަ އޮތް ހަގީގަތް. އާދެ، އޭރުގަ އަޅުގަނޑު ހަވާލުވެފަ ހުރި ވުޒާރާގެ މަސައްކަތުގެ ތެރެއިން އަޅުގަނޑު ހަމަ ޔަގީނުން ވެސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރިން. އެކަން އެގޮތަށް ނުކުރުމަށް އިލްތިމާސްކޮށް، އަޅުގަނޑު އޭރުގަ ވަރަށް ބޮޑަށް އެދެމުން ދިޔައިން. އޭގެ ގާތްގަނޑަކަށް ދެ އަހަރެއްހާ ދުވަސް ކުރިން ފެށެން ހުރި މަސައްކަތްތަކެއް ކަމުގަ ވާތީ އެކަން ކުރެވޭނެ ގޮތް ހަދާދިނުމަށް. އަދި އެ ޕްރޮޖެކްޓްތައް ނިންމާ، އެ ފްލެޓްތައް، ހިޔާ ފްލެޓްތައް ލިބޭނެ ފަރާތްތައް ކަނޑައަޅާ ދައުރުގެ ތެރޭގަ ދިނުމަށް. އެހެންނަމަވެސް، އެކަން އެގޮތުގަ ކުރިޔަށް ގެންދިއުމަށް އަޅުގަނޑަކަށެއް ޕޮލިސީ ޑައިރެކްޝަނެއް ނުދެއްވާ. ނުދެއްވީމަ އަޅުގަނޑަކަށް ނޯންނާނެ ކުރެވޭނެ ކަމެއް. އަޅުގަނޑަށް އޮންނާނީ ވެރިމީހުން، ވެރިޔަށް ތިބޭ ބޭފުޅުން ވެރިން އަންގަވާ ގޮތަށް ކަން ކުރުން. އެހެންވީމަ އެކަން އޭރު ނުވި. އާދެ، އަޅުގަނޑު އެހެންވީމަ އިސްކަން މިދިނީ ފުރަތަމަ ދުވަހުން ފެށިގެން ވެސް ބޯހިޔާވަހިކަން ފޯރުކޮށްދެވޭތޯ. އެގޮތުން މިދިޔަ ސަރުކާރުން ކަނޑުފަޅުން ދިން ގޯތިތަކާ އަދި ހަދަން ފަށާ ނުނިމިހުރި ފްލެޓްތައް ނިންމޭތޯ މަސައްކަތް ކުރަން މިއައީ. ގޯތިތައް ދިނުމަށްޓަކާ ހިއްކަންޖެހޭ ބިން ހިއްކުމަށް ނުނިމިހުރި ފްލެޓްތައް ނިންމާ އެތަންތަން ހަވާލުކޮށް، އަދި މިހާރު އެވަނީ އެތައް ހާސް ފްލެޓެއްގެ އާ ފްލެޓްތަކުގެ މަސައްކަތް ވެސް ފެށިގެން ގޮސްފަ. އަދި ރާއްޖޭގެ އެތައް ރަށެއްގަ މަޝްރޫއުތައް ފެށިގެން ގޮސްފި. އަދި ކުރިއަށް އޮތީ މިއަހަރު ތެރޭގަ ވެސް އެކި އެކި ހައުސިން މަޝްރޫއުތައް ކުރިއަށް ގެންދިޔުންކަން އަޅުގަނޑު ހިތުން ހުރިހާ ރައްޔިތުންނަށް ވެސް ވަރަށް ސާފުކޮށް ފެނިވަޑައިގަންނަވާނެ. އާދެ، މިގޮތުން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ރައްޔިތުންނަށް މި ދަތިވެފަ ހުރި މުހިއްމު ކަންކަން ހާސިލްކޮށްދިނުމުގެ މަސައްކަތް ކުރިއަށް ގެންދާނަން. އާދެ، ރައްޔިތުން މި ވަރަށް އަޅުގަނޑުމެންގެ ލޮބުވެތި ރައްޔިތުންނަކީ ކަންކަން ވަރަށް ރަނގަޅަށް ދިރާސާ ކުރައްވާ ރައްޔިތުން. އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާރު ޕޮޕިއުލޭޝަންގެ ބޮޑު އަދަދަކީ މިދެންނެވި ގޮތަށް އަމިއްލައަށް ވިސްނަވާ ރައްޔިތުން. އަމިއްލައަށް ކަންކަން ދިރާސާ ކުރައްވާ ބޭފުޅުން. އެހެންވީމަ އަޅުގަނޑަށް ޔަގީންވާ ކަމަކީ، މިހެން މި ފެންނަން ހުރި ހަގީގަތްތައް ބައްލަވާ، މީގެ ކުރީގަ ކަންކަން ކުރިގޮތް ބައްލަވާ، އަޅާ ކިޔުއްވާ ހައްދަވާނެކަން. ހަމަ ޔަގީނުން ވެސް މި ސަރުކާރުން މި މަޝްރޫއުތައް މި ގެންދާ ގޮތާ، މި ސިޔާސަތުތައް ތަންފީޒު ކުރާ ގޮތް މީ ވަރަށް ސާފުކޮށް ފެންނަން ހުރި ހަގީގަތްތައް. އާދެ، މީގެ އިތުރުން ބަލާލާއިރުގަ، އަޅުގަނޑުމެން މި ގައުމުގެ ހުރިހާ ކަންތައްތަކެއް ވަރަށް ފުޅާ ދާއިރާއެއްގަ ހަމަޖެހޭ މިސްރާބަކުން ގެންދިޔުމަށްޓަކާ ކުރާ މަސައްކަތްތައް މިގެންދަނީ ކުރިއަށް. މިގޮތުން ބަލާއިރުގަ ޚާރިޖީ ދާއިރާއަކީ އަޅުގަނޑުމެން އެންމެ އިސްކަމެއް ދިން އެއް ދާއިރާ. އަޅުގަނޑުމެންނާ ހަވާލުވިއިރުގަ މި ރާއްޖޭގެ ޚާރިޖީ ސިޔާސަތު އޮތީ ވަކި އަތަކަށް ބުރަވެގެން ގޮސް ހުސްވެފަ. ވަކި ގައުމެއް ބޭނުންވާ ގޮތަށް ނޫނިއްޔާ އެއްކަމެއް ވެސް އޭރު ނުކުރެވޭ. ނުކުރެވޭ މިންވަރަކީ އެ ގައުމުގެ އެޕްރޫވަލް ނުހޯދާ އެ ގައުމާ ވާދަވެރި ގައުމަކަށް އެއްވެސް ކަހަލަ ވަފުދެއް ވެސް ނުފޮނުވޭ ހިސާބަށް އޭރު އޮތީ އަޅުވެތިފަ. އެހެންވީމަ އެކަން ނިމުމަކަށް ގެނެސް މި ގައުމުގެ ޚާރިޖީ ސިޔާސަތު އެއީ މޯލްޑިވްސް ފަސްޓް ޚާރިޖީ ސިޔާސަތު ގޮތުގަ އަޅުގަނޑުމެން ކަނޑައަޅާ ތަންފީޒު ކުރަން މި ވަނީ ފަށާފަ. އަޅުގަނޑަށް މުހިންމީ ދިވެހި ލޮބުވެތި ރައްޔިތުން. އެހެންވީމަ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް ފައިދާވާ، މަންފާ ލިބޭ ގޮތް، މި ގައުމަށް ފައިދާވާ ގޮތް އަޅުގަނޑު އިސް ކުރާނީ. އެގޮތަށް މިއަދާ ހަމައަށް އައިއިރުގަސް އައީ މަސައްކަތް ކުރަމުން. އޭގެ ނަތީޖާ ގޮތުން އަޅުގަނޑުމެންނާ ހަތުރު ގައުމެއް ނެތް. އަޅުގަނޑުމެންނާ އެކީގަ، އެކުވެރިކަމާއެކީގަ އަވަށްޓެރިން ވެސް، ދުރުގަ ހުރި ގައުމުތައް ވެސް، ބޮޑެތި ގައުމުތައް ވެސް، ކުދި ގައުމުތައް ވެސް އެދަނީ މަސައްކަތް ކުރަމުން. އަޅުގަނޑުމެންނަކީ މިހާރު އިންޓަރނޭޝަނަލް ކޮމިއުނިޓީން ބަލައިގެންފަވާ، އިންޓަރނޭޝަނަލް ކޮމިއުނިޓީގެ ވަރަށް ބަސްވިކޭ އަޑުއަހާ ޕާޓްނަރަކަށް ވަނީ ހަދާ ބަލައިގެންފަ. އެއީ އަޅުގަނޑު ހިތުން ދިވެހި ލޮބުވެތި ރައްޔިތުން ބޭނުންވާ ގޮތަކީ. އެގޮތަށް މި ގައުމުގެ ކަންކަން ބައްޓަން ކުރުމުގެ ނަތީޖާ އިރާދަކުރެއްވިއްޔާ، ކުރިއަށް އޮތް ދުވަސްތަކުގަ ވަރަށް ފޮނިކޮށް ފެންނަމުން ދާނެ ކަމުގެ އުފާވެރި ހަބަރު ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް އަރުވަން. އާދެ، މިހާރަށްވުރެސް ބޮޑަށް އޭގެ ނަތީޖާ ފެނިގެން ދާނެކަން. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެންގެ ދީނީ ސިޔާސަތަކީ ވެސް އެގޮތުގެ މަތިން އަޅުގަނޑުމެން ތަންފީޒު ކުރަމުން އަންނަ ސިޔާސަތެއް. އަޅުގަނޑުމެން ހަނދާން ނެތޭހާ ދުވަހެއް ނުވޭ، މީގެ ކުރީގަ ވެރިކަން ކުރި އެމްޑީޕީގެ ވެރިކަންތަކުގަ މި ގައުމުގަ ދީނީ ސިޔާސަތު އޮތްގޮތް. އެންމެ ފަހުން ވެސް ސަރުކާރުން އެންމެ ފާޅުކަން ބޮޑު ގޮތެއްގަ އަޅުގަނޑުމެންނަށް ފެންނަން އޮތީ އެމްޑީއެން ރިޕޯޓް. އެމްޑީއެން ރިޕޯޓަކީ އަޅުގަނޑުމެން އަދި ހަނދާން ނެތޭހާ ދުވަސް ވެގެން ދިޔަ ކަމެއް ނޫން. އަޅުގަނޑުމެންގެ އަގީދާއަށް، އަގީދާގެ އެންމެ އަސާސީ ކަންކަމަށް ހަޖޫޖަހާ، ކުޑައިމީސްކޮށް، ބަދުބަސް ބުނެ، ބޮޑު ރިޕޯޓެއް ހަދާ ޝާއިޢުކުރި މީހުން އޭރުގެ ސަރުކާރުގެ މުހިއްމު މަގާމުތަކަށް ލާ، ދިވެހި ރައްޔިތުންގެ ބައިތުލްމާލުން މުސާރަ ދިނީ 5 އަހަރު ވަންދެން. އެއީ މިދިޔަ ސަރުކާރު. އެއީ މިދިޔަ ސަރުކާރުގެ ދީނީ ސިޔާސަތު އޮތްގޮތް. މީ ހަގީގަތް. ހަގީގަތް ބަދަލެއް ނުވާނެ ކޮންމެ ގޮތަކަށް އެހެން ގޮތަކަށް ވާހަކަ ދެއްކިޔަސް. އެއީ މިދިޔަ ސަރުކާރުގެ ކަން އޮތްގޮތް. އޭގެ ކުރިން އައި އެމްޑީޕީ ސަރުކާރުގެ ކަން ކުރި ގޮތް. އެއީ އަޅުގަނޑު ހިތުން އެންމެ ޒުވާން ކުދިންނަށް އެހާ ބޮޑަށް ނޭނގުން ނަމަވެސް، ދެން ތިބި ހުރިހާ ރައްޔިތުންނަށް ވަރަށް ސާފު، މާ ދުރު ނޫން މާޒީގެ ކަންތައްތަކެއް. އެންމެ ކުރުކޮށް ދަންނަވަންޏާ، މިތާ މާ ދުރު ނޫން ހިސާބެއްގަ ޑިސެމްބަރު 23 ވަނަ އަހަރު، އޭރުގަ 2011 ވަނަ އަހަރު، އިސްލާމް ދީނުގެ ދިފާޢުގަ ދިވެހިންގެ ނަމުގަ ބޭއްވުނު އެއްވުމަކީ، މިއަދާ ހަމަޔަށްވެސް ދިވެހިރާއްޖޭގެ ތާރީހުގަ އެންމެ ގިނަ މީހުން އެއްތަނަކަށް އެއްވެ ބޭއްވުނު އެންމެ ބޮޑު އެއްވުން. އެ ކީއްކުރަން ބޭއްވި އެއްވުމެއްތޯ؟ އިސްލާމް ދީނުގެ ދިފާޢުގަ ދިވެހިން ނުކުންނަން ޖެހުނީ ކީއްވެތޯ؟ ދިވެހިން ނުކުންނާކަށް ނުޖެހޭނެ ގައިމުވެސް އިސްލާމް ދީނާ އިދިކޮޅަށް ކަންތައްތަކެއް މިގައުމުގަ ނުހިނގާ ނަމޭ. އަދި މިއަދާ ހަމަޔަށްވެސް އެންމެ ގިނަ ރައްޔިތުން އެއްތާކަށް އެއްވި އެ އެއްވުން ބާއްވަން ޖެހުނީ ކީއްވެ ކަން އެބަޖެހޭ މިހާރުގެ ޚާއްޞަކޮށް ތަންކޮޅެއް ޒުވާން ކުދިން ދިރާސާ ކޮށްލަން. އޭރުގަ މިގައުމުގެ ކަންކަން ހިނގަމުން ދިޔައީ އެގޮތަށް. ސާކް ސަމިޓާ ދިމާކޮށް، އައްޑޫ ސިޓީގަ ބުދު ބެހެއްޓި ކަމަށް މިކަހަލަ އެތައް ކަމެއް އެއީ ފެންނަން ހުރި ހަގީގަތް. އެހެންވީމަ، ދީނާ ދުރު ސިޔާސަތު އެއީ ކުރީގަ މިގައުމުގަ ތަންފީޒު ކުރި ސިޔާސަތެއް އެމްޑީޕީގެ ދެ ސަރުކާރުގަވެސް. އަޅުގަނޑުމެންނަކީ ސައްތައިން ސައްތަ އިސްލާމީ ގައުމެއް. އިސްލާމީ ގައުމެއްގަ އޮންނަން ވާނީ އިސްލާމް ދީނަށް ނަސްރު ދިނުން އެކަނި. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ސިޔާސަތަކީ. އެހެންވީމަ، އަޅުގަނޑުމެން ފަހުރުވެރިކަމާއެކީގަ މިގައުމުގަ އިސްލާމް ދީނަށް ނަސްރު ދިނުމަށް ފުރިހަމަ ބާރާއެކީގަ ސަރުކާރުން އިސްވެ އެ ސިޔާސަތު ތަންފީޒު ކުރަނީ. އެގޮތުގަ އަޅުގަނޑުމެން ކުރިއަށް ދާނަން. ކޮންމެ ފަރާތަކުން އެކަމާ ކޮންމެ ފަދަ އެއްޗެއް ކިޔަސް، އެއީ އަޅުގަނޑުމެން ކަންބޮޑުވާނެ ކަމެއް ނޫން. ބޭރުގެ ގައުމުތައް ވިޔަސް، ބޭރުގެ ޖަމިއްޔާތައްކަން ވިޔަސް، އެއްވެސް ފަރުވާލެއް އަޅުގަނޑުމެންގެ ނެތް. ހަމަ ކުރިއަށް ގެންދަވަންވީ. އޭރުގަ އޮތީ އޯލްޓަނޭޓިވް ނެރެޓިވް ހޯދުން. އޯލްޓަނޭޓިވް ނެރެޓިވް ހޯދަނީ ކޮންކަމަކަށްތޯ؟ ކޮންކަމަކަށްތޯ އެ ވާހަކަ ދެއްކެވީ އޭރުގެ ސަރުކާރުން؟ އިސްލާމް ދީނުގެ މައިގަނޑު އަސާސްތައް ކީރިތި ޤުރުއާނާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅު ނޫން އޯލްޓަނޭޓިވް ނެރެޓިވްއެއް އެބަ ހޯދަން ޖެހެޔޭ. މީ އޭރުގެ ސިޔާސަތު. މިހާރުގެ ޒުވާން ކުދިން ފަހަރެއްގަ މިކަންކަން ނޭނގިދާނެ. އެހެންނަމަސް އެއީ ކުޑަކުޑަކޮށް ސާޗް ކޮށްލީމަސް ފެންނަން ހުންނާނެ ހަގީގަތް. އެ ދުވަސް އަނބުރާ އަޅުގަނޑުމެންގެ ގައުމަށް ގެންނަން ލޮބެތި ރައްޔިތުން ބޭނުން ވާނެބާ؟ އިސްލާމް ދީން ނޫން ގޮތެއް އެހެން ނެރެޓިވްއެއް ހޯދުން އެއީ އަޅުގަނޑު ހިތުން ސައްތައިން ސައްތަ މި އިސްލާމީ ގައުމުގަ ދިވެހި ލޮބެތި ރައްޔިތުން ދެން ބޭނުންވާނެ ގޮތެއް ހެނެއް ހިއެއް ނުވޭ. އަޅުގަނޑު ހިތުން އެއީކީ ބޭނުންވާނެ ކަމެއް ނޫން. އަޅުގަނޑުމެންގެ އަގީދާގެ އެންމެ މައިގަނޑު އަސާސްތަކަށް ގޮންޖަހާ ހަޖޫޖެހި އެމްޑީއެން ރިޕޯޓު ނެރުނު ސަރުކާރު އަނބުރާ ގެނައުމަކީ އަޅުގަނޑު ހިތުން ހަމަހޭގަ ތިބި ދިވެހި ރައްޔިތުން ބޭނުންވާނެ ގޮތެއް ނޫން. އާދެ، މީ ހަނދާން އާކޮށްލުމުގެ ގޮތުން އަޅުގަނޑު ހަމަ އެއްލާލި ސޮފްހާއެއް. އާދެ، އަޅުގަނޑުމެންގެ ގައުމު އަޅުގަނޑުމެންނާ ހަވާލުވިއިރުގަ އިޖްތިމާޢީ ހާލަތު އޮތީ ކިހިނެއްތޯ؟ އެއްކަމަކަށް ބަލާއިރުގަ ޑްރަގުގެ މައްސަލަ. މިގައުމުގަ މީ އެތައް ޒަމާންތަކެއް ވަންދެން ވަރަށް ބޮޑުވެފައި މައްސަލައެއް. އެކަމަށް އެދެވޭ ހައްލެއް އެއްވެސް ސަރުކާރަކުން ނުގެނޭ. އެއްވެސް ބަޔަކު އެކަމަކާ ނަމެއްގަ ކަމެއް ނުކުރާ ވާހަކައެއް ނޫން. ގާނޫނުތައް ވެސް ހެދިފަ ހުރޭ. އެހެންނަމަވެސް އަމަލީ ގޮތުން ޑިފަރެންސެއް މޭކް ކުރާ ކަހަލަ، އެއްވެސް ކަހަލަ ދާއިމީ ހައްލެއް އަންނަ ކަހަލަ ނަތީޖާއެއް ނެތް ގެނެސްދީފައެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ސަރުކާރާ ހަވާލުވެ، އަޅުގަނޑުމެން ވީ އެންމެ މުހިއްމު އެއް ވައުދަކީ އަދި ކަނޑައެޅި އެންމެ މުހިއްމު އެއް ޓާގެޓަކީ މި މަސްތުވާތަކެތީގެ ވަބާއިން މި ގައުމު ސަލާމަތް ކުރުން. އޭގެ ނަތީޖާވެސް މިހާރު އެބަ ފެނޭ. ގާނޫނަށް ގެންނަން ޖެހޭ ބަދަލުތައް ގެނެސް، ތަންފީޒީ އިދާރާތަކަށް އިތުރަށް ބާރުދީ، އެމްޕަވަރ ކޮށްދީގެން، އަޅުގަނޑުމެން މި ގެންދަނީ މީގެން ދެ ކަމެއް ކުރަމުން. އެއްކަމަކީ، މި ވަބާގަ ޖެހިފަ ތިބި ޒުވާން ކުދިން އޭގެން ސަލާމަތް ކުރުން. ސަލާމަތްކޮށްދީ، އަނބުރާ މުޖްތަމަޢަށް ގެނައުމުގެ ބޮޑު ބިޔަ ބުރަ މަސައްކަތްތަކެއް އެބަ ކުރަން. އޭގެ އިތުރަށް ޑްރަގް ވިއްކާ، އޭގެ ވިޔަފާރި ކުރާ ފަރާތްތަކަށް މަރުގެ އަދަބު ދޭން މިހާރު އޮތީ ގާނޫނު ހިމަނާފަ. މީ ދުވަހަކުވެސް ކުރި ކަމެއް ނޫން. އަޅުގަނޑުމެން ބޭނުން ހަގީގީ މާނައިގަ މި ގައުމު އެކަން ހައްލު ކުރަން. އެހެންނަމަސް ކުރީގަ އޮތީ އެހެންނެއް ނޫނެއް ނޫންތޯ؟ ކުރީގަ އެމްޑީޕީ ސަރުކާރުގެ ސިޔާސަތަކީ ބޮވެން ވާނެ، ނުބޮއެ ނުވާނެ، އެންމެން އަބަދަކު ހަމައިގަ ތިބޭކަށް ނުޖެހޭނެ. އެއީ އެމްޑީޕީގެ ސިޔާސަތު. އެކަމު އަޅުގަނޑުމެން ގަބޫލުކުރާ ހަމަޔަކީ ކުޑަ މިންވަރެއްވެސް މަސްތުވާ އެއްޗެއް ވާނީ ހަމަ ހަރާން އެއްޗަކަށޭ. އެހެންވީމަ މިގައުމުގަ އެއްވެސް ޒާތަކަށް މަސްތުވާތަކެތި އަށަގަނެގެންދާ ދިޔުމަށް މަގުފަހިވާނެ ގޮތެއް ވުމަކީ މިސަރުކާރުގެ ސިޔާސަތެއް ނޫން. އެކަން ހުއްޓުވުމަށްޓަކާ ކުރަންޖެހުނު ހުރިހާ މަސައްކަތެއް ދިވެހިންގެ ވިންދާ އިހުސާސާ އެއްގޮތަށް ބާރު މިނުގަ ވަރަށް ވަށާޖެހޭ ސިޔާސަތެއް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ތަންފީޒު ކުރަމުން މި ގެންދަނީ. ދެން ބަލަންޏާ، އިޖްތިމާޢީ ގޮތުން ބަލަންޏާ، ބޭރު މީހުންގެ މައްސަލަ. ބޭރު މީހުންގެ މައްސަލަޔަކީ ވަރަށް ބޮޑު މައްސަލައެއް. ހަގީގަތުގަ ރާއްޖޭގެ މިނިވަންކަމާ އިސްތިޤްލާލު ގެއްލިދާނެ އެންމެ ބޮޑު، ގެއްލޭ ކަމަށް ވަންޏާ ގެއްލުމަށް އެންމެ ބޮޑު ސަބަބަކަށް ވެދާނެ ކަމަކަށް ވެސް އޮތީ މިތަނުގަ ތިބި މީހުންގެ ސަބަބުން އަތުވެދާނެ ކަމެއް. އަދަދު ވެސް ނޭނގޭހާ އަދަދަކަށް މީހުން ތިބި. ތިބި ތަނެއް ވެސް ކާކުކަމެއް ވެސް ނޭނގެ. މީ އިއްޔެކު މިއަދަކު މިތަނަށް ގެނައި ބައެއް ނޫން ގައިމުވެސް. 20، 30 އަހަރު ވެއްޖެ މި ގައުމަށް ބޭރު މީހުން އެކި ގޮތްގޮތަށް ގެންނަމުންދާތާ. އޭގެ ރެކޯޑްސްއެއް ނުބަލަހައްޓާ. ހަމަ ދޫކޮށްލާ މިކަހަލަ ނޭދެވޭ އިންސާނީ ގޮތުން ވެސް ބަލާ ނުގަނެވޭނެ ކަންތައް ކުރަމުން އައީ. އާދެ، އަޅުގަނޑުމެން ވެރިކަމާ ހަވާލުވިއިރުގަ މި ގައުމުގަ ތިބި ބޭރު މީހުންގެ ޑޭޓާ ބެލެހެއްޓިފަވަނީ އެންމެ 13% މީހުންގެ. އެންމެ 13% ބޭރު މީހުންނަކީ ކޮންބައެއްކަން އިނގެނީ. އެހެންނަމަވެސް މިދިޔަ ދެ އަހަރާ ބައިގެ ތެރޭގަ މި 13% މިހާރު މިވަނީ 98%އަށް މަތިކޮށްފަ. މިހާރު 10 އިނގިލީގެ ނިޝާން ނަގާ، އެއީ ކޮންބައެއްކަން އިނގޭނެ، މިދެންނެވިހެން މިގައުމުގަ ތިބި ބޭރު މީހުންގެ 98% މީހުންގެ. ބާކީ އޮތް 2%ގެ ހުރިހާ މަސައްކަތެއް ވެސް މި ބަލަނީ ކުރިއަށް އޮތް ހައެއްކަ މަސް ތެރޭ ނިންމަން. މިގައުމުގަ ތިބި އެންމެންނަކީ ކޮންބައެއްކަން އިނގޭނެ، އެމީހުންގެ ހުރިހާ ޑޭޓާއެއް ހުންނާނެ. ދެން ހަމަ އެއާ އެކީގަ މިހާރު މިގެންދަނީ އޭގެ ތެރެއިން ރަސްމީކޮށް ސިސްޓަމް ތެރޭގަ މަސައްކަތަށް ރެގިއުލަރައިޒް ވާން ބޭނުންވާ ފަރާތްތައް ރެގިއުލަރައިޒް ކުރުމަށް، ފޮނުވާލަން ޖެހޭ ފަރާތްތައް ފޮނުވާލުމަށް، މި ހުރިހާ ކަމެއް ކުރަމުން. އަދި އެއާއެކީގަ ގާނޫނާ ގަވާއިދުތަކަށް ގެންނަން ޖެހޭ ބަދަލު ގެނެސްގެން، މީގެ ތެރެއިން ބައެއް މަސައްކަތްތަކަކީ މި ފަރާތްތަކުން ކުރާ ބައެއް މަސައްކަތަކީ ދިވެހިންނަށް ޚާއްޞަ މަސައްކަތްތައް ގޮތުގަ ހެދުމަށް، ދިވެހި ފަރާތްތަކަށް ދިވެހިންނަށް ވަޒީފާ ލިބޭނެ ގޮތްތައް ހޯދާދިނުމަށް މިފަދަ މަސައްކަތްތަކެއް މި ކުރަނީ. އެއީ ހަގީގީ މާނައިގަ މިގައުމުގަ މިއޮތް ބޭރު މީހުންގެ މައްސަލަ ހައްލު ކުރާ ކަމުގަ ވަންޏާ އަޅުގަނޑު މަސައްކަތް ކުރަން ޖެހޭނެ ގޮތަކީ. އަޅުގަނޑު ބޭނުން ވަނީ ނަތީޖާ ނެރެން. ނަތީޖާއަކީ ނަމެއްގަ ނެރެވޭނެ އެއްޗެއް ނޫން. ހަގީގީ މާނައިގަ އިޚްލާޞްތެރިކަމާއެކީގަ މަސައްކަތްކޮށްގެން ދެމެހެއްޓެނިވި، ތަފާތު ގެނުވަނިވި ނަތީޖާއެއް ނެރެވޭނީ. މީނިންގްފުލް، ދެމެހެއްޓެނިވި ނަތީޖާއެއް ނެރެވޭނީ އެގޮތަށް މަސައްކަތްކޮށްގެން. އެހެންވީމަ މިކަމުގަ ވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުންދަނީ އެގޮތަށް. އެފަދަ އަނެއް މައްސަލައަކީ ގޭންގުތަކުގެ މައްސަލަ. މިކަން ވެސް ހައްލު ކުރާކަށް އެއްވެސް ކަމެއް ކުރީގަ ނުކުރޭ. ކުރީގަ އޮންނަނީ ގޭންގު މާރާމާރީތަކާ، ގޭންގުތަކުގެ ވިޔަފާރިތަކާ، މިފަދަ ކަންކަން ހަމަ އިންތިހާއަށް ބޮޑުވެފަ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މިހާރު އެކަން ވެސް މިވަނީ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އޭގެ ތެރެއިން ކުރެވި، ވަރަށް ވަރުގަދަ މަސައްކަތްތަކެއް ފެށިގެން ގޮސްފަ. އިރާދަކުރެއްވިއްޔާ އެކަމަކީ ވެސް ދެމެހެއްޓެވި ނަތީޖާ އޭގެ ލިބިގެންދާނެ ކަންތައްތައްކަން ޔަގީން. އާދެ، މިފަދަ ގޮތަކަށް އަޅުގަނޑުމެންގެ ސިޔާސަތަށް ބައްޓަންކޮށްފަ މިހިރީ މިހެން ހުރި ހުރިހާ ކަމެއް ހައްލުކުރުމަށް. އަޅުގަނޑު އިސްކުރަނީ ޤައުމު. ޤައުމުގެ މަސްލަހަތު، ޤައުމުގެ ރައްޔިތުންނަށް ހެވާ ލާބަ ލިބޭނެ ކޮންމެ ކަމެއް އެއީ އަޅުގަނޑުމެންގެ ސިޔާސަތު. އަޅުގަނޑުމެންގެ ތެރެއަކު ނެތް އެއްވެސް ވަރަކަށް ޤައުމު ނޫން ވިސްނުމެއް. އަޅުގަނޑުމެން ތެރޭގަ އޮތީ އެކުވެރިކަން، މި ޕާޓީގެ ތެރޭގަ އޮތީ އެއް ވިސްނުމެއް، އެއީ ޤައުމީ ފިކުރުގެ ވިސްނުން. އަޅުގަނޑުމެން މިތިބީ އެކަތިގަނޑެއް ގޮތުގަ ބަނދެވިގެން މީ ވަރުގަދަ ޕާޓީއެއް. އަޅުގަނޑުމެން ތެރޭގަ ބައިބައިވުމެއް ނެތް. މި ޕާޓީ ބައިބައި ކުރާކަށް ކޮންމެހެން އުޅުއްވާކަށް އެއްވެސް ބޭފުޅަކު ހައްދަވާނެ ކަމެއް ނެތް. އަޅުގަނޑުމެން ތިބޭނީ އެކުވެރިކަމާއެކީގަ ޤައުމު އިސްކޮށްގެން، ޤައުމީ ފިކުރުގަ، ދީން އިސްކޮށްގެން، ދީނީ ފިކުރުގަ، އަޅުގަނޑުމެންގެ ދަރިންގެ ދަރިންގެ މުސްތަޤްބަލަށްޓަކާ މިގައުމު އާރާސްތުކޮށްދީ، ހަގީގީ ދިވެހީންގެ ރާއްޖެއެއް ގޮތުގަ އިރާދަކުރެއްވިއްޔާ، މިގައުމު ބައްޓަންކޮށްދީ އަޅުގަނޑުމެން ފޯރުކޮށްދޭނަން. އެއީ އަޅުގަނޑުމެންގެ ފަޚުރު، އަޅުގަނޑުމެންގެ ވައުދު، އަޅުގަނޑުމެން ކޮށްދޭނެ މަސައްކަތް. އެ މަސައްކަތް ކުރުމުގަ އަޅުގަނޑުމެންނާ އެކީގަ ހުރިހާ ލޮބުވެތި ރައްޔިތުން ވަޑައިގަތުމަކީ، މަސައްކަތް ކުރުމަކީ އަޅުގަނޑު އެދޭ އެދުމަކީ. އެއީ އަޅުގަނޑުމެން ހަމަ ޔަގީނުން ވެސް ބޭނުންވަނީ ޤައުމަށް ހެވާ ލާބަ ލިބޭ މިފަދަ ކަންތައްތައް ކުރަން. ހަމައެކީގަ އަޅުގަނޑު ބަލާލަން ބޭނުންވޭ، ކޮރަޕްޝަންގެ ވަބާ އޮތްގޮތަށް ކުރީގަ. އާދެ، މީގެ ކުރީގަ އެންމެ މަޝްހޫރު އެއް ކަމަކަށް އޮތީ ކޮރަޕްޝަންގެ މަސައްކަތް އަމަލަކަށް އޮތީ އެމްއެމްޕީއާރްސީގެ ވައްކަމުގެ މައްސަލަ. އެމްއެމްޕީއާރްސީގެ އެ ވައްކަން، އެ މައްސަލަ ނުއެއް ބެލުނު މިދިޔަ ސަރުކާރަކަށް. ނުބެލުނު ތާގަ އޭގެ އެންމެ އިސްކޮށް ތިބި މީހުން ދޫކޮށްލި. އެކަމަކު މިކިޔަނީ ތިމަންނަމެންނަކީ ކޮރަޕްޝަން ނައްތާލާ މީހުންނޭ. އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ ހަގީގީ މާނައިގަ ސިސްޓަމް ތެރެއިން ކޮރަޕްޝަން އިރެޑިކޭޓް ކުރަން، ނައްތާލަން. އެކަން ކުރާތީ ކަންނޭނގެ ބައެއް ފަރާތްތަކުން އަޅުގަނޑުމެންނާ ދެކޮޅަށް އެހާ ބޮޑަށް މަސައްކަތް ކުރަން މި ދަނީ. އަޅުގަނޑުމެން އެއްގޮތަކަށް ވެސް ފަހަތަށް ޖެއްސޭނެ ކަމަށް ހީކުރައްވާނެ ކަމެއް ނެތް. އަޅުގަނޑުމެން ދާނީ ކުރިއަށް، ކުރިއަށް ގޮސް މި ގައުމުގަ ކޮރަޕްޝަން ހަގީގީ މާނައިގަ ނައްތާލާނަން. އެހެން އެކަމުގަ އަޅުގަނޑުމެން ތިބީ ވަރަށް އެކުވެރިކަމާއެކީގަ، ވަރަށް ބަދަހިކަމާއެކީގަ. އެކަން އެއްވެސް ވަރަކަށް ކުރަން ހިތަށް އަރާ ބޭފުޅަކު ވެސް އަޅުގަނޑުމެންނާ ގާތު ކޮންމެހެން ކަންކަމަށް ބަސް ކިޔާނެ ހުންނާކަށް ހައްދަވާނެ ކަމެއް ނެތް. އެކަން އަޅުގަނޑުމެން ނިމުމަކަށް ގެންނާނަން. އާދެ، އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު މި އާދެފަވާ ހިސާބުން އަޅުގަނޑުމެން ވިސްނާލަން މި ޖެހެނީ މިދެންނެވި ކަހަލަ ކަންކަމަށް. އަޅުގަނޑުމެންގެ ތެރޭގަ ހެޔޮ ވިސްނޭ ފަރާތްތައް އަޅުގަނޑުމެން ހުރިހާ ރައްޔިތުން އަދި އާއްމުން އަޅުގަނޑުމެންގެ ތެރޭގަ އަލަށް ޒުވާން ކުދިން ސިޔާސީ ގޮތުން ކަންކަން ހިނގާ ގޮތަށް ލޯ ހުޅުވިގެންދާ ޒުވާން ކުދިން ވިސްނަން އެބަ ޖެހޭ. އެހެންވީމަ އަޅުގަނޑު އެދެނީ މިހެން ހުރި ކަންކަމުގަ އަޅުގަނޑުމެން އެންމެން ކަންކަމުގެ ހަގީގަތް ދެނެގަތުމަށްޓަކާ މަސައްކަތް ކުރުމަށް. އާދެ، އިދިކޮޅު ފަރާތްތަކުގަ މިދެންނެވި އެއްވެސް ކަމަކަށް ނެތް ދައްކާނެ ވާހަކައެއް. އެއްވެސް ވަރަކަށް އަޅުގަނޑުމެންގެ ޕޮލިސީތަކަކަށް ނޫނިއްޔާ މިސަރުކާރުން ކުރާ މަސައްކަތްތަކަކަށް އެފަރާތްތަކުގެ ނެތް ދޭނެ ޖަވާބެއް. އެއީ އެފަރާތްތަކުގެ ހާލަތު އަޅުގަނޑު ދެންމެ މި ދަންނަވާލި ޚާއްޞަ ބައެއް ދާއިރާތަކުން އެފަރާތްތަކުގެ ހާލަތު އޮތީ ޕްރޫވް ވެފަ ރައްޔިތުންނަށް. ފެންނަން އޮތް ހަގީގަތް އެއީ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ސިޔާސަތަކާ މިސަރުކާރުން ނަތީޖާ ނެރެދޭ ގޮތާ ބެހޭ ގޮތުން they don't have anything to offer to the people. އެއްވެސް އެއްޗެއް ނެތް ރައްޔިތުންނަށް ދޭނެ. އެއްވެސް އެއްޗެއް ރައްޔިތުންނަށް މިއަށްވުރެ ރަނގަޅުވާނީ މިގޮތޭ ކިޔާފަ އޮފާ ކުރާނެ އެކެއްޗެއް ވެސް ނެތް. އަދި މިއަދާ ހަމައަށް އައިރުކޮ ދެއްކިފައެއް ނެތް. އެމީހުންގެ ތެރޭގަ އެފަރާތްތަކުގެ ތެރޭގަ އޮތީ މުޅިން ވެސް އަމިއްލަ އެދުން. އަމިއްލަ އެދުން، އެކަކު އަނެކަކަށް އިޚްލާޞްތެރިކަމެއް ނެތް، ރަޙުމަތްތެރިކަމެއް ނެތް، ގައުމު އިސްކުރުމެއް އަދި އަމުދުން ނެތް. އެހެންވީމަ، އެކަހަލަ އެއްވެސް އަޅުގަނޑުމެންގެ މި ކުރާ މަސައްކަތްތަކަށް ޒިންމާދާރު އޮޕޮޒިޝަނަކުން ކަންކަން ކުރަންޖެހޭ ގޮތަށް ކުރުމުގެ ވައްޓަފާޅިއެއްވެސް ނެތް. އެކަން ކުރުމުގެ އުރެއްޕެއްވެސް ނެތް. އެކަން ކުރުމުގެ ވިސްނުމެއްވެސް ނެތް. އެކަން ކުރުމުގެ ކެޕޭސިޓީއެއްވެސް ނެތް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި އެންމެ މި ޑިމޮކްރަސީގެ ވާހަކަ ދައްކާއިރުގަ އެންމެ ލެކުވާ އެއްޗަކީ މިތަނުގަ ޒިންމާދާރު އޮޕޮޒިޝަންއެއް. މިތާކު ނެތް ޒިންމާދާރު އޮޕޮޒިޝަންއެއް. މިތާގަ އޮތީ ފުރުސަތު ލިބުނު ކޮންމެ ފަހަރަކު ތިމަންނާއަށް އެންމެ ބޮޑު ބައެއް ހޯދޭނެ ގޮތެއް، ތިމަންނަ ބޭނުންވާ ގޮތަށް ކަންކަން ކުރޭނެ ގޮތެއް ބަލައިގެން މަސައްކަތް ކުރި ފަރާތްތަކެއް. ގައުމަކާ މެދު ނުވިސްނާ، ދީނާ މެދުގަ ނުވިސްނާ، ހަމަ ޖެހުނުހާ ގޮތަކަށް ކަން ކުރި. އަޅުގަނޑުމެން ހަނދާނެއް ނުނެތޭ، ކޮވިޑުގެ ވަބާގަ އަޅުގަނޑުމެން ތިބިއިރުގަ އަޅުގަނޑުމެންގެ ނޭވާ ހޮޅިއަށް ވެގެން ދިޔަ ގޮތް. ވެންޓިލޭޓަރުގެ ވައްކަން އެއީ ހަނދާން ނެތޭވަރުގެ ކަމެއް ނޫން އަދި. އެކަން އިރާދަކުރެއްވީތީ އަޅުގަނޑު އުއްމީދު ކުރަން ކަމާ ބެހޭ މިނިވަން މުއައްސަސާތަކުން އެ މައްސަލަ ބަލާ އެކަމުގަ ހަގީގަތުގަ ބެދޭ ފަރާތްތަކަށް އަދަބު ދޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ހަމަ އެފަދައިން އެމްއެމްޕީއާރްސީގެ ވައްކަމާ މިހެން ގޮސް އޭރުގަ ހިނގާފަ ހުރި ހުރިހާ ވައްކަމެއް ހިންގި ހުރިހާ ފަރާތްތަކަށް މިނިވަން ހުރިހާ މުއައްސަސާތަކުން ވަރުގަދަ މަސައްކަތެއް ކޮށް، އަޅުގަނޑުމެން އެންމެންނަށް އޭގެ ހައްގު ހޯދަދޭން އަޅުގަނޑު ހުރިހާ މުއައްސަސާތަކަށް ގޮވާލަން. މި ސަރުކާރުން ފުރިހަމަ އެއްބާރުލުން ދޭނަން. އަޅުގަނޑުމެންނަށް މުހިއްމު މީހެއް ނުހުންނާނެ. އޭގެން އެއްވެސް ފަރާތަކީ އަޅުގަނޑުމެންނަކަށް އެފަރާތަކަށް ވުރެ ގައުމު ދޫކޮށްލާފަ އިސްކުރާނެ ފަރާތެއް ނޫން. އަޅުގަނޑު އިސްކުރާނީ ގައުމު. އާދެ، އެހެންވީމަ ކަމަށް އަޅުގަނޑު މި ގަބޫލު ކުރަނީ، އަޅުގަނޑުމެންގެ ސިޔާސަތުތަކާ، އަޅުގަނޑުމެން ކުރާ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން ދައްކާނެ ވާހަކައެއް ނެތީމަ، ދެން އޮތީ ބާކީ ހަމައެކަނި އަޅުގަނޑާ ބެހުން. އެހެންވީމަ، އަޅުގަނޑުގެ އަބުރު ނަގާލެވޭތޯ މަސައްކަތް ކުރަމުން ދަނީ. އަޅުގަނޑު ގާތުގަ އިއްޔެގަ ދިމާވި ކުދިންކޮޅެއް، ޒުވާން ކުދިންކޮޅެއް އަޅުގަނޑު ގާތުގަ އެހީ، މި ހުރިހާ ކަމެއް ވެގެން ދާއިރުގަ، އަޅުގަނޑާ ބެހޭގޮތުން މިހާ ބައިވަރު ދޮގު ވާހަކަތައް ދައްކާއިރުގަ، މިހާ ބޮޑަށް އަބުރު ކަތިލަމުން ދާއިރު ކިހިނެއްހޭ ތި ހުންނަނީ އެހާ މަޑުމަޑުން؟ ދެން އަޅުގަނޑު ދެންނެވީ، އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އޭގެ ހަމައެކަނި ގޮތަކީ ދެކަމެކޭ. އެއްކަމަކީ، އަމިއްލަ ނަފްސަށް އަޅުގަނޑު އިތުބާރު ކުރަމޭ، އަޅުގަނޑަށް އެނގޭނެތާ އަޅުގަނޑު އުޅޭ ގޮތާ ނޫޅޭ ގޮތް. ދެވަނަ ކަމަކީ، ނަމާދުކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދުޢާކޮށް އަޅުކަން ކުރުމޭ. މިނޫން އެއްވެސް ޖަވާބެއް ތިޔަކަށް ނެތޭ އަޅުގަނޑު ދޭކަށް. ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑު މީކީއެއް އަޅުގަނޑު އަމަލު ކުރަމުން ދާގޮތް، އަޅުގަނޑު އުޅޭ ގޮތް، ދައްކާ ވާހަކަ އަޅުގަނޑަށް އެނގޭ. އެއީކީ އެހެން މީހަކު ވާހަކައެއް ބުނެގެންނެއް ބަދަލުވާނެ ވާހަކައެއް ނޫން. އަޅުގަނޑާ ގުޅޭ ގޮތުން ކިތަންމެ ބައިވަރު ދޮގު ވާހަކަތަކެއް ހެދިދާނެ، ކިތަންމެ ބައިވަރު ޑޮކިއުމެންޓްރީސް ހެދިދާނެ. އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ހަމަ އުފާވޭ އެކަހަލަ ކަން ކުރާތީ. ހަމަ ﷲ އަށް ޙަމްދު ކުރަން، އަލްޙަމްދުލިއްލާހި. އެއީ ދީނުގަ އޮންނަނީ ވަރަށް މަތިވެރި އިސްކަމެއް ދީފަ، އެމީހަކާ ބެހޭ ގޮތުން ހަގީގަތެއް ނެތް ދޮގު ވާހަކަތައް ފަތުރާ، އެމީހެއްގެ އަގު ވައްޓާލާ، އެމީހާގެ އަބުރު ކަތިލައިގެން ދާއިރުގަ ކެތްތެރިކަން އިސްކުރުމަށް ވަރަށް މަތިވެރި އިސްކަމެއް ދެއްވާ، ވަރަށް ސަވާބު ލިބިގެންދާ ކަމެއް އެއީ. އެހެންވީމަ އަޅުގަނޑު އުފާކުރަން، އަލްޙަމްދުލިއްލާހި. އަޅުގަނޑު އެދެނީ ގިނަގިނައިން ޑޮކިއުމެންޓްރީ ހަދާ ނެރެން. އަޅުގަނޑާ ބެހޭ ގޮތުން ތެދުބަހުން ހަދާ ޑޮކިއުމެންޓްރީއެއް އަޅުގަނޑު އަބުރު ކަތިލާކަށް ނުނެރެވޭނެ، ޔަގީނުން ވެސް. ހުސް ދޮގު ހަދަން ޖެހޭނެ. ހުސް ދޮގު ހަދައިގެން ހަމަ ގިނައިން ނެރެންވީ. އަޅުގަނޑަށް އޭގަ އޮތީ ހުސް ފައިދާ. މި ދުނިޔޭގަ ވެސް އަދި އާޚިރަތުގަ ވެސް އަޅުގަނޑަށް ފައިދާ އޮތީ. އެހެންވީމަ، ތިބޭފުޅުން އަޅުގަނޑަށް އެހާ ބައިވަރު ސަވާބު ދެއްވަން ބޭނުންވަންޏާ ހަމަ ގިނަގިނައިން ޑޮކިއުމެންޓްރީ ހައްދަވާ. އަޅުގަނޑަށް އޭގެން ހުރިހާ މޮޅެއް އޮތީ. ކުރިއަށް ގެންދަވާ. ދެން އަދި އަޅުގަނޑު ހައިރާންވާ ކަމެއް އެބައޮތޭ މިކަމުގަ. މި މާފަހުން މިކަން މި ޑިސްކަވަރވީ. އަޅުގަނޑުގެ އަންހެނުން އަޅުގަނޑާ ދުރުކުރޭތޯ މީހުން މާބޮޑަކަށް އެބައުޅޭ. ދެން އަޅުގަނޑު ސާޖި ކައިރި އަހާލައިފި މި ކިހިނެއްވާ ކަމެއްބާވައޭ އަނެއްކާ. މިހާރު އިނގިރޭސިވިލާތަށް އަޅުގަނޑުގެ ދަރިފުޅު ކައިރިއަށް މާ ކުރިން ހަމަޖެހިފައި މީގެ ދޮޅުމަހެއްހާ ކުރިން ޕްލޭން ކޮށްފައި ދަތުރެއް ގޮސް، އެވެސް މި ބަދަލުވީ މި މީހުން ބޭނުންވާ ކޮންމެސް ނެރެޓިވްއަކަށް. މި މިހެން އޮންނަ ކަމެއް ނޫނެއްނު މީކީއެއް. މި ބަޔަކު ވާހަކަ ދައްކާ ގޮތް އެއީކީ ހަގީގަތަކަށް ވާކަށް ނުޖެހޭ ނޫންތޯ؟ އެހެންވީމަ އެމީހުން މިހާރު ދެން އަޅުގަނޑުމެން ދެމީހުން ދުރުކޮށް ނިންމާ ހުރިހާ ކަމެއް ކޮށް ނިންމޭ. ދެން މީކީ ދެން ސޯޕް އޮޕެރާގެ ތެރެއަކު ނޫން މި އުޅެވެނީކީ. އެހެންވީމަ، ސިޔާސީ މަސައްކަތް ކުރަން މިތަނަށް ޒިންމާދާރު އޮޕޮޒިޝަނެއް އަޅުގަނޑުމެން އެބަ ބޭނުންވޭ. އަޅުގަނޑު އެންމެން ދުޢާ ކުރަންވީ މިތަނަށް ޒިންމާދާރު އޮޕޮޒިޝަނެއް އަންނާނެ ދުވަހަކަށް. މިއުޅޭ ބަތްކައްކާ ކުޅޭ މިގޮތަށް ސަކަރާތް ޖަހާ ދެއޮޅިއެއް ނުވާ ފަރާތްތަކެއް މިތާ އޮޕޮޒިޝަން ގޮތަށް އޮވެގެން ގައުމަށް ވާނެ ފައިދާއެއް ނެތް. އެކަކު އަނެކަކުގެ ކަރުގަ ހިފައިގެން ތިބި، އެކަކު އަނެކަކުގެ ބުރަކަށްޓަށް ވަޅިޖަހާފަ ތިބި ފަރާތްތަކެއް އެއްވެގެން ގައުމޭ ކިޔާ ވާހަކަ ދައްކާއިރު ހުސް ފޭލިއަރުން މި ތިބީ. ހުސް ފޭލިއަރުން ނުކުމެ ގައުމުގެ ވާހަކަ ދެއްކީމަ، އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންގެ ޒުވާން ކުދިން މިކަން އެނަލައިޒް ކޮށްލާއިރުގަ they will be very ހަމަ ޑިޕްރެސްޑް. އާދެ، އަޅުގަނޑުގެ އިލްތިމާސަކީ، އަމިއްލަ ސިކުނޑިން ވިސްނާގެން، އަމިއްލަ ކަންކަން ބައްލަވާށޭ ހުރިހާ ރައްޔިތުން. ތެދު ހަގީގަތް ވަރަށް ސާފުކޮށް ފެންނަންށޭ މިއޮތީ. އެއްވެސް ވަރަކަށް ބަޔަކު ދައްކާ ވާހަކަ ނުޖެހޭ ގަބޫލުކުރާކަށް. ކުރީގެ ވެގެންދިޔަ ކަންކަމަކީ ނުވާ ކަމަކަށް ވެސް ނުވާނެ. ހަމަ ކުޑަކުޑަކޮށް މާޒީގެ ސޮފްހާތައް ހަމަ ނިއުޅާލާއިރަށް މިހިރީ ފެންނަންށޭ މި ފަރާތްތަކުގެ ހަގީގަތް. މީގެ ކުރީގަ ސިޔާސީ މީހަކު ކިރިޔާ އެއްޗެއް ބުނާއިރަށް ވެސް ޖަލަށްލީ ދުވަސް ވެސް ހިނގައްޖެ. ތަރައްގީގެ މަޝްރޫއުތައް ވަރަށް ގިނަ ހިންގި. އަޅުގަނޑު މީ އޭގެ އެންމެ ބޮޑު ޒިންމާއެއް ހަވާލުކޮށްފަ ހުރި އެކަކު. ދެން މިތާ އެބަތިބި ބައެއް ވަޒީރުން އޭރުގަ ހަމަ އެ ޒިންމާގަ ބައިވަރު އިޚްލާޞްތެރި މަސައްކަތް ކުރެއްވި. އެކަމު ތަރައްގީ ކުރިޔަސް ގައުމުގަ އޮތީ ކޮރަޕްޝަނާ އަނިޔާވެރިކަން، ސިޔާސީ ހުރިހާ އެންމެން ޖަލުގަ. އެއީ ގައިމުވެސް ފެންނަން ހުރި ހަގީގަތް. އެހެންވީމަ ޓްރެކް ރެކޯޑް މިއޮތީ ވަރަށް ސާފުކޮށް ޑިސްޕްލޭވެފަ ހުރިހާ ފަރާތްތަކެއްގެވެސް. މީ އަންޑޫ ކުރެވޭނެ ކަންކަމެއް ނޫން. ފަހަތަކަށް ނުދެވޭނެ. އެއީ ފަސްއެޅޭނެ އެއްޗިއްސެއް ވެސް ނޫން. އެއީ ފެންނަން ހުރި ހަގީގަތް. އެއީ ތިމަންނަމެންނެއް ނޫނޭ ބުނެ ކާކަށްތޯ އޮޅުވާލެވޭނީ؟ އަމިއްލަ ނަފްސަށް ވެސް އޮޅުވާ ނުލެވޭނެ ކަންކަން. އެހެންވީމަ އަޅުގަނޑުމެން ކޮންމެ މީހަކު އަޅުގަނޑުމެންގެ އަމިއްލަ ސިކުނޑި ބޭނުންކޮށްގެން ހަމަޖެހިލައިގެން މި ވާނުވާ ބަލާލަން ޖެހޭނެ. ބަލާލީމަ ގައުމު ކަންކަން ދާނީ ރަނގަޅަށް. އާދެ، މި ގައުމުގަ އަޅުގަނޑު ދަންނަވާނީ ޤާނޫނުގެ ވެރިކަން އިރާދަކުރެއްވިއްޔާ ފުރިހަމަޔަށް މި ސަރުކާރުން ތަންފީޒު ކުރާނަމޭ. ވަކި މީހަކަށް ވަކި ގޮތެއް ނޯންނާނެ. އާދެ، އަޅުގަނޑަށް އެއްވެސް ވަރަކަށް މެޓަރވާ ކަމެއް ނޫން. އަޅުގަނޑުގެ ކުރިމަތީގަ އަޅުގަނޑާ ދެކޮޅަށް ކިތަންމެ ވާހަކައެއް މީހަކު ދެއްކިޔަސް، އެކަން މިދިޔަ ހުރިހާ ދުވަހަކު ހުރިހާ ރައްޔިތުންނަށް ވާނީ ފެނިވަޑައިގެންފަ. އެހެންނަމަވެސް، ކޯޓަކުން ވަކި ގޮތަކަށް އަމުރެއް ކުރީމަ، އަޅުގަނޑަށް ވެސް ލާޒިމްވާނެ އެ އަމުރަށް ތަބާވާން. އެއީ މުޅިން އެހެން ކަމެއް. އެހެނެއް ނޫން، އެނޫން ކޮންމެ ހާލަތެއްގަ މިއަދާ ހަމަޔަށް އައިއިރުގަ އަޅުގަނޑު ހުންނާނެ ރަށްރަށަށް ގޮއްސަ ކެމްޕޭން ތެރޭގަ އަބްދުއްރަހީމް ހަނދުންފުޅު ހުންނާނެ ކެލާޔަށް ދިޔަ ދަތުރެއްގަ ކަންނޭނގެ މި ވެހިކަލްގަ ދަމުން އަޅުގަނޑު ބުނީ މަޑުކޮށްލާށޭ. މަޑުކޮށްލައިގެން ފައިބައިގެން ގޮސް އަޅުގަނޑުމެން އޭރު މުޒާހަރާ ކުރަން ތިބި ކުދިން ކައިރިއަށް ގޮސް މުޒާހަރާގަ އަޅުގަނޑުމެން އަހާލާ ހާލު ބަލާލާ ދެއްތޯ. އަޅުގަނޑު ބޭނުންވަނީ އެގޮތަށް ރައްޔިތުންނާ ގާތަށް ގޮސް ރައްޔިތުން ކިތަންމެ މުޒާހަރާއެއް ކުރިޔަސް އަދި ރުޅިއައިސް ތިބެ ސަލާން ކޮށްލީމަ ސަލާން ވެސް ކުރޭ ކުދިން. އެހެންވީމަ އެގޮތަށް ވަރަށް މީހުން ދައްކާ ވާހަކަ އަޑުއަހައިގެން ރައްޔިތުންގެ ގާތުން މަސައްކަތް ކުރަން ބޭނުންވާ މީހެއް މިއަދާ ހަމަޔަށް ވެސް އެހެން. އެހެންވީމަ ކިތަންމެ އިދިކޮޅު ވާހަކައެއް އަޅުގަނޑާ ދެކޮޅަށް ބުންޏަސް އަޅުގަނޑު ހަމަ އަޑުއަހާނަން. އަޑުއެހުމުގެ ގާބިލުކަން އެބަހުރި، ކެތްތެރިކަން އިރާދަކުރެއްވިއްޔާ އިސްކުރާނަން. އިސްކޮށްގެން އަޅުގަނޑު ދާނީ ކުރިއަށް. އެކަމަކު، ޤާނޫނުގެ ވެރިކަން މި ގައުމުގަ ދަމަހައްޓާނަމޭ. ޤާނޫނާ ޚިލާފަށް، ޤާނޫނު އަސާސީއާ ޚިލާފަށް އެއްވެސް ކަމެއް ކުރުމަކީ ޑިމޮކްރަސީއެއްގަ އޮންނަ ހަމައެއް ނޫން. އާދެ، އަޅުގަނޑުމެންގެ އެއްވެސް ސަޕޯޓަރަކު މިތަނުގަ ހަމަނުޖެހުން ހިންގަން އަންނަ އެއްވެސް ފަރާތަކަށް ސަމާލުކަމެއް ދެއްވާނެ ކަމެއް ނެތް. ޑިމޮކްރަސީގެ ހަމައެއް ނޫން. ޑިމޮކްރަސީގެ ހަމައެއް ނޫން. ސުލްހަވެރިކަމާއެކީގަ ވާހަކަތައް، ސުލްހަވެރިކަމާއެކީގަ ދެކެމުންދާ ވާހަކަޔަކާ ދެކޮޅަށް ހަޖަމް ނުވެގެން ކަންތައްތައް ހިނގުމަކީ. އާދެ، އަޅުގަނޑުމެންނަކީ ސުލްހަވެރި ބައެއް، ސުލްހަވެރިކަން އިސްކުރާނީ. ރައްޔިތުން ވަރަށް ގާތުން މި ވާނުވާ މިދަނީ ބަލަމުން. އަޅުގަނޑުމެންގެ ސާބިތުކަމަކަށް އިރާދަކުރެއްވިއްޔާ ބަދަލެއް ނާންނާނެ. އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ވެސް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ލިބޭ އަޅުގަނޑުމެންގެ މި އޮތް ބަދަހިކަމުގެ ތެރެއިން. މި ޕާޓީގަ މިއޮތީ ވަރަށް ވަރުގަދަ ބަދަހިކަމެއް. އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ހުރިހާ ލޮބުވެތި މެމްބަރުންނަށް، އަޅުގަނޑުމެން ހުރިހާ ސަޕޯޓަރުންނަށް، ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ކަންކޮޅުތަކުގަ ތިބި ހުރިހާ ސަޕޯޓަރުންނަކީ އަޅުގަނޑުމެންގެ ހިތްވަރު. އަޅުގަނޑުމެންގެ މި ޕާޓީ ދާނީ ކުރިއަށް އޮތްތާގަ އިތުރަށް ވަރުގަދަވެގެން. އިރާދަކުރެއްވިއްޔާ މިއަހަރުގެ އޮކްޓޫބަރު މަހުގަ ބާއްވަން މި ތައްޔާރުވަމުންދާ ކޮންގްރެސް ވެގެންދާނީ މިގައުމުގެ ސިޔާސީ މަސްރަހު ވަރަށް ވަރުގަދަ ހަރުފަތަކަށް ގެންގޮސްދޭނެ ކޮންގްރެސްއަކަށް. އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މި ކުރާ މަސައްކަތުން އިރާދަކުރެއްވިއްޔާ މިގައުމުގެ މުސްތަޤްބަލަށްޓަކާ އަޅުގަނޑުމެންގެ ޒުވާން ޖީލަށް އަލަށް އަށާރަވާ، އަލަށް ދުނިޔެއަށް މި ލޯ ހުޅުވޭ ޒުވާން ޖީލަށް އުފާވެރިކަން ގެނެސްދޭނެ، އަޅުގަނޑުމެންގެ ގައުމުގެ މުސްތަޤްބަލް އުޖާލާ ކޮށްދޭނެ ބަޔަކަށް މިގައުމުގެ މަސްރަހު އިރާދަކުރެއްވިއްޔާ އެގޮތަށް ބަދަލުކުރުމުގަ އަޅުގަނޑުމެން މިތިބީ ސާބިތުކަންމަތީ، އެކުވެރިކަންމަތީގަ. އިރާދަކުރެއްވިއްޔާ އެގޮތަށް އަޅުގަނޑުމެން ދާނީ ކުރިއަށް. އާދެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ ނިންމާލުމުގެ ކުރިން ވެސް އެއްކަމަކަށް، ޕީއެންސީގެ ހުރިހާ ލޮބުވެތި މެމްބަރުންނަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމޭ. ދެވަނަ ކަމަކަށް، އަޅުގަނޑުމެން އިސްކުރާނީ ހަމަ ޔަގީނުން ވެސް ގައުމުކަން، ގައުމުގެ ހެވާ ލާބަޔަށްޓަކާ ކުރަންޖެހުނު ކޮންމެ ކަމެއްގަ އިސްލާމް ދީނާ ޤާނޫނު އަސާސީގެ ހަމަތަކުގެ މަތިން ކުރަންޖެހުނު ކޮންމެ ކަމެއް ކުރުމުގަ ފައިތިލަ ސާބިތުކޮށްގެން އަޅުގަނޑުމެން ދާނީ ކުރިއަށްކަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންގެ ގައުމަށް ހެވާ ލާބަ މިންވަރުކޮށްދެއްވުން. އަޅުގަނޑުމެންގެ ގައުމުގެ އުފާ ފާގަތިކަން މިންވަރު ކުރެއްވުން، މި ގައުމުގެ މިނިވަންކަން ތާ އަބަދު ދެމެހެއްޓެވުން، އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ގަބޫލު ކުރާ ބައެއްކަމުގަ ލެއްވެވުން. آمين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته.